안녕하세요. 디뉴스타입니다. 오늘은 한번 99일 생존하기를 하겠습니다. 한번 스타가 해보도록 하겠습니다. 근데 사람들 여기 어떻게 왔지? 디뉴 15분, 스타 15분. 잠깐만요. 사람들 여기로 온 건가? 핵인가? 어떻게 왔지 저 사람들은? 30일을 드디어 찍었습니다. 딱 99 night in the forest. 오늘은 모닥불 없이 생존 1단계는 하나요? 잠깐만 스타님 제가 한 번만 다시 1단계는 네 1단계는 해요. 잠깐만요. 스타님 나와보세요. 잠깐만요. 한 번만요. 좋아. 아니 저 이렇게 해가지고 이렇게 할게요. 이거 어떻게 상점 F가 아니 스타님 이거 얼굴 안 나오게 이렇게 하세요. 이렇게 앉아가지고 하세요. 이게 나을 것 같아요. 아니 스타님 그러면 또 이게 안 된다니까요. F키가 어디? 아니 안 된다고요. 이렇게 해야 한다니까요. F키 어디 있죠? 애플 찾아보세요. 그래서 석탄하면 안 된다고요. 왜요? 모닥불 애초에 피면 모닥불 지금은 펴도 돼요. 하세요. 빨리 하세요. 빨리 하고 있어. 자 이거 15분 지나면 띄는 거 하겠습니다. 알겠어요? 네. 그리고 좀 1인칭으로 하세요. 이게 3인칭인가 2인칭인가? 1인칭. 그리고 못 먹습니다. 막 베리밖에 못 먹. 베리랑 막 옥수수 같이 그런 것밖에 못 먹습니다. F 어디 있어? F 어디 있어? 아니 스타니 그거 아직도 못 들었어요. 아니 그냥 2로 하면 되잖아요. 2가 돼요? 네, 2로. 안 되는데요. 2로 하면 되는데. 아니 그렇게 하지 말고 그냥 F가 여기 있네. 네, F 그거라니까요. 아니 그걸 조준을 하고 해야지. 저장 해제도 F. 이제 그 넣으세요. 이제 거기 모닥불 이제 넣으면 안 됩니다. 이제 갈기만 할 수 있어요. 이제 모닥불 넣으면 안 됩니다. 네, 달리기는 할 필요 없습니다. 왜냐하면 먹을 걸 줄여야 되기 때문. 이제 아이도 안 구해도 되겠죠? 구해야죠. 구해야지 살지 않을까요? 아, 수찬님 그렇게 들어가지 말고 그냥. 우와. 수찬님은 좀 말하세요. 네. 넷망대가 말하라고요. 어우. 밤이 다가온대요. 와, 석탄이다. 필요 없는 석탄. 알파늑 때 만나면 이제 끝이죠. 자, 1일차엔 배고픈 사슴이 안 나온다는 사실. 무서워요, 집에 밤이. 나와도 사슴은 나와요. 캠프파이어가 거의 꺼졌어. 사슴. 스타님이 죽으시면 안 됩니다. 그럼 이때는 채널- 이제 죽는 거예요. 알파늑 때만 아니면 돼요. 뭐야? F 2예요, 2. F라니까요. 열면 안 될 건데 죽어요. 죽는다고요. 왜요? 나가면 죽어요. 늑대한테 죽는다니까요. 일단은 그럼 볼트 좀 먹으세요. 근데 농장을 만들면 되겠다. 농장을 만드는 거 구워서 먹는 거 절대 먹으면 안 돼요. 아니 그거 좀 아직도 못해요. F.
파밍을 파밍할 거 없으니까 이제 그냥 집에 있으라고. 여기 있으라고. 캠프파이어가 꺼지면 손전등도 못해요. 아직까지 안전해요, 사람이. 오늘 파밍의 날. 스탠님 저기로 뭐야? 가야 되지 않을까요? 아니 오늘 나무를 캐세요. 제발 나무를. 네, 그래서 농장을 제 집을 일단 지어야 돼요. 안전하지 않으니까. 뭐야, 펠트 거래자가 왔네. 나무. 나무요? 오늘 저기서 지내면 되겠습니다. 제발 이거 자루할 때 제발 좋은 거. 아니 제발 자루. 제발 살려주세요. 네, 아니 그걸 굳이 보고. 이건 불에 태우면 안 돼요. 세 개. 그러면 맵 만들어요. 네, 아니, 네. 아니 맵을 그 애초에 설치를 해야지. 제 집은 아니 맵을 설치하라니까요. 네, 아니 그 불이잖아요. 빨간색이 나와 있잖아요. 제발 좀. 아, 잘 아니 끼지만. 초록색에다가만 하라고요. 초록색만 돼요. 아, 그랬구나. 이제 M 눌러보세요. M. M이요? M? 아, 근데 아래. M 아래 있다가요. 아래. 아, 지금 M을 지금 M 해보세요. 진짜. 네, 일단 살 곳은 아니 스타님 M을 해보라니까요. 아니 잠깐만요. 밤이 다가오면 이제 망하거든요. M. 아니 M 지금 할 필요가 없어요. 아니 지금 할 필요가 있어요. 스타님 지금 할 끝이에요. 여긴 내 늑대. 집인데. 여기 의자 있지 않을까요? 네, 여기에 늑대가 있잖아요. 이게 늑대가 안에 있단 말이에요. 그래서 여기 있어야 돼요. 그리고 움직여줘야 돼요. 왜냐면 늑대가 이런 의자를 챙겨야 하지 않을까요? 늑대 잡아. 자, 여기에서 사슴이나 구경해 보도록 하겠습니다. 아니, 사슴이 여기에서 스폰되면 망한 거예요. 그럼 손전등으로 스타님 일단 내 의자 가져가세요. 아이 제발 M 눌러보라고. M. 이게 무엇일까요? 안돼. 스타님 나오세요 이제. 네. 아직 안 죽었는데. 아니 죽었으니까 이제 제대로 해보도록 하겠습니다. 제대로. 배고픈 날엔 너무 무서워요. 죽었어요. 갔습니다. 응? 뭐지? 네. 뭐 둘은 같이 이제 바뀌었습니다.
역시 죽는 게 재밌습니다. 스타가 죽으니까 좀 재밌었어요. 근데 15분씩 하기로 했어요. 뭐야, 3명이네? 이런 목적이 바뀌어요. 사람들이. 아니에요, 저는 안 합니다. 다른 사람들을 위하여 똥꼬를 해야 된다. 아니, 그렇게 들어온 말 하지 말라고. 옛날부터 그래가지고. 뭐야, 바로, 여기다 놓으면 의자를 그냥 넣어요. 의자 지금 늑대 그쪽이 없어요. 일단 쇠 만들고 그 다음에 의자를 눕시다. 저기 여기다가 화장실. 내 파밍하러 가네. 방금 뭐였지? 이럴 때 달리기 꺼야 돼요. 달리 껐잖아요. 연료 여기 또 달리기. 저기 이상한 게 있네. 일단 우리는 의자를 갈아야 돼. 의자를 5,000. 의자가 없어요. 여기 있는 거 같은데 저기 집 같은 곳이. 집이 없는데요. 이거 화장실에 일단 먼저 들어가. 늑대한테 들키. 늑대한테 주의하면 이제 그냥 아, 아니, 제가 옛날에 어떤 친구는 여기에서 상자. 루비 상자 나왔어요. 그거 엄청 큰 거. 거기서 푸나이 암살자한테 있는 파손된 손전. 손전. 늑대랑 찾았어요. 여자 화장실에 붕대 있을 수도 있어요. 여자들은 많이 약해가지고. 여기 여자 화장실 아니고 남자 화장 아니었구나. 똥이다. 우리는 절대 이런 걸 안 챙깁니다. 왜요? 그리고 밤이 다가오고 있으니까. 근데 저기 화장실이 또 하나 있네. 어디요? 의자 저기 옆에. 여기. 사진 타고 한번 의자를 켜봅시다. 이 연료는 넣어버려야겠다. 우리는 밤에 1일이니까 괜찮아요. 일단 그냥 의자를 넣읍시다. 이지하게. 어차피 공격 안 이제 하니까. 손전등을 하면 돼요. 손전등을 하고 어째 등에 점프하면 재밌어요. 근데 사슴은 뭐하는 거야? 사슴 일단 쫓아내요. 사슴 일단 쫓아냅시다. 손전등으로. 네, 쫓아내면 안 될 것 같아. 타이어 판매를 했구나. 예. 그러면 그냥 선반이 필요해가지고 이 선반에다가 이렇게 주는 거죠. 근데 4일 정도에 걔네들 오잖아요. 그 광신들. 이 1일차에 강신 올 때 있어요. 네, 그 5명이 할 때 갑자기 왔어요. 자, 그리고 화장실 아니. 그 어디로 가봅시다. 맞다, 이거 먹어야겠다. 먹을 거 파는 말 아니야? 데스타님 의자 그쪽 어디가? 여건가? 아니야, 저거는 오늘 맵이 왜 이렇게 오늘 베리 씨앗인가? 근데 저기 안에 과연 아주 좋은 상자가 있을지. 제발 루비 상자.
그냥 루비처럼 생겨서 그런 건가? 하계물. 저 하계물. 무서워요. 여기 들어올 때마다 늑대가 공격하더라. 안 좋은 거. 잠깐만요, 먹을 거 안 챙겨요. 여기에는 상자가 없어요. 파밍할 게 있다. 없다. 저것도 나만 살면 돼. 방식. 나만 살면 돼 방법. 상아님 왔을 때 저번엔 나만 살면 돼. 방법을 했단 말이에요. 이거 좋은 상자 아니에요? 아니요, 안 좋은 상자예요. 그래도 까야 돼요. 여기에서 붕대 아니면 창 나올 확률이 높아요. 네. 창 나와요. 창. 100% 창. 권총이었구나. 쟤 나온 거 뺏어가봐요. 그럼 신고당할. 화단? 아니. 저기 집 있습니다. 저기에 가서 그 이상한. 집이 어디 있어요? 이거? 저기. 아니, 권총 있는 띠누가 가야 되는 곳은 어디냐 가고 있어. 저기. 알파 늑대. 아니. 저 갑자기 됐다. 저기 알파 늑대인데 한번 가봅시다. 우리에겐 권총이 있습니다. 아니 저기를 한번. 아니 알파 늑대 안 돼요. 아니 여기로 피해서 가면 돼요. 안 돼. 저거 안 돼. 아니 피해서 안 돼. 가면 저거 안 돼. 된다고요. 저거 안 된다고요. 되는데 진짜 저기. 진짜. 띠뉴가 안 돼요. 그럼 스타님이 해줄게요. 아니에요. 띠뉴가 더 나을 것 같아요. 음. 스타님은 방금 이제 근데 스타님 집이 늑대 뒤에. 우와. 아니 그걸 어떻게 몰라요? 아니 뒤에 방금 아주. 네 지금 다 죽었어요? 아, 설마. 아니, 아까 배고픈 사진. 이건 내 거야. 내 거라. 권총 먹어버렸어 진짜. 엄청 저기 있는데요. 엄청 4번에 있어요. 배고프니까 혼자서 먹읍시다. 각자 생존법 알아요? 근데 네, 왜 알아요. 미사일일까요? 조리된 미사일. 자, 이제 3명이 남았는데요. 리스폰을 하면 안 돼요. 용감한 남자는 밤에도 파밍을 합니다. 왔군. 침대 만듭시다. 뭐야? 2개 남았죠? 그냥 농장을 아니 누가? 이거 만들어야 돼요, 하나. 띠뉴 오늘 시간에 정리를 하고. 선반에다가 시체를 놔두는. 오늘 캠프파이어가 꺼집니다. 그럼 배고픈 사람한테 살아남기 콘텐츠. 갑자기. 네. 그리고 우리는 의자가 필요합니다. 그래서 우린 저 지도를 보고 갈 겁니다. 아니 지도를 봅시다. 6일 아니에요? 3고 2는 6인데. 응? 왜 4일이 되지? 원래 2일이었어. 2일이 3일이었네. 야 모형을 여기다가 불 근처에 심었으니까 저기에 딱. 아니 왜 가? 일단 집을 한번 가봅시다. 거기서 의자 하나. 집이 없어요.
얘 지도를 보면 있잖아요. 아니 그쪽 의자를 좀 가고 싶은데 의자가 없어. 자, 어때요? 집이 근데 보물상자 있는 집에 가면 보물상자 있는 집 가면 죽을 것 같은데. 아니에요. 거의 보물상자 있는 집엔 늑대가 없는 걸로 알아요. 그럼 보물상자 없는 데로 가야 되잖아요. 의자 여기에 보물상자 있는 데로 가야 돼요. 의자 있어요 거기. 근데 거기에 쟤는 알파넷인가? 아니네. 니 죽여줄게. 잘하자. 우리 한번 안녕히 계세요. 먹을 거 안 가져. 설마 저거 알파넥 때는 아니겠지? 그치. 그 뭐야? 요새 아니에요 저거? 아니에요. 무서워요. 띠누 후퇴할게요. 여기엔 상자가 있어요. 여기서 붕대가 나와준다면 우린 너무 감사합니다. 붕대만. 붕대는 나왔습니다. 아, 가족까지 있어요. 저희 늑대가 옆에 있습니다. 그래서 튀어야지. 가죽바지 좋아요. 저기 뭐예요? 저기 그냥 나무예요. 알파넥 때인데요. 아니에요. 한번 가봅시다. 근데 알판 때는 계속 쫓아오는 무서운데. 저기야 왜 거기는 안 챙겨요? 무서워가지고 지금. 저렇게 뽑아가도 돼요? 근데 뽑아가 돼요. 뽑아가라고. 그래서 저 유성이 때려서 체력이 붙는다. 누구 있나? 누가 있으면 나도 자신 있나? 뭐야? 때리면 죽죠. 왜 안 맞아? 늑대야 미안. 그다니까. 고기를 챙깁시다. 지금 날 시간 없잖아. 사슴 나타납니다. 죽었다. 발자국 소리가 들려요. 아, 손전등 들어요. 손전등 들고 달리기 버튼 눌러요. 캠프랑 캠프로 바로 갑시다. 뒤에 사슴. 와 뒤에 봐봐. 없는데. 뭐야? 너는 왜 왔니? 귀여운 사슴아. 아, 지금 귀여운 사슴. 근데 사슴 귀엽긴 한데 배고픈 사슴은 무서워요. 사슴이 뭐가 귀엽다는 거죠? 유튜버들이 막 귀엽대요. 그건 자, 곰 한정을 지어야 됩니다. 왜냐면 뭐야 왜 쟤는 창을 얻었지? 아, 혹시 저거 먹었으면 진짜. 근데 저거 초보 아니에요? 근데 잘하네. 한꺼번에 뭐야? 5단계요? 벌써 5단계? 쟤 혹시 거대한 자인가? 먹을 게 부족해요. 다 먹어버리. 다만 달면 돼. 나만 살면 돼 비법. 칠리다. 빨라지. 유튜브를 위하여. 오일. 오케이. 오늘 누가 온대요? 오늘 오네요. 역시. 근데 어차피 우와. 고수들을 만났습니다. 띵요가. 벌써 아닌 것 같기도 하고 선생님. 저 장보 골피도 없어요. 오늘 누구 옵니다. 100%. 그래서 튀어야 됩니다. 그래서 우리는 파밍을 하러 집에 갑시다. 파밍을 좀 근데 오늘 띵요가 지금 선반을 만들어야 될 것 같아서. 선반 안 만들면 죽는단 말이에요. 하나 그래서. 있어요 선반. 근데 왜 프로그는 왜 안 나오는 거예요? 프로그? 이벤트 끝났다고 했는데
이벤트 끝났대요. 근데 왜 어떻게 여기에 심을 수 있지? 다리가 저린다. 얘 곧 끝날 것 같은데. 여기에 25분이야. 한번 여기에서 이거 하나 사고 싶어. 농장 플롯을 만들. 우주레인. 곰도 하나 만듭시다. 곰더시. 걔네들 밟아야 돼요. 그래야지 잡기가 더 쉬워요. 그래. 근데 지금 나무가 그냥 근처에 아예 없네요. 근처에 없어. 근데 우리 파밍을 좀 해야 되잖아요. 창이 없어. 파밍하다가 이제 눈 맞을 때 죽을 것 같아요. 저는 눈밭이 위험한 걸로 뒤에 넣을게요. 어차피 캠프파이어 5단계여서 5단계면 막 4단계, 막 3단계 이렇게 줄어들어요? 아니요? 그냥 줄어들어요. 근데 거기다 넣는 거 아! 곰도 나나 삽시다. 혹시 이 사람 이상한 거 사는 거 아니겠지? 통나무가 뭐지? 선반 위에 올라갑시다. 선반 하나를 사는. 됐다. 선반 일단 올라가요. 그리고 또 심어요. 선반 심읍시다. 선반 심어요. 안돼. 조금 더 거기 있다. 거기 있다가 거기 올라가 있어야지. 아니 근데 괜찮아요. 왜요? 못생겼다. 우리 친구들 체력. 친구들 다 태워버려. 오야 또 들어 야야야야 아 진짜 내가 할 수 있었는데 캠프파이어에 저거 나무에다가 저거 나무에다 해도 될 것 같아. 캠프파이어 9단계 실시. 저거 상인한테 하나. 그러니까 상인 근데 얘는 왜 여기다 설치해놨지? 뭐야? 걔네들 막으려고. 저 잘하고 있는 짓이. 6개짜리 토끼양 이거 여기다가 걔네들 그러면은 토끼양 토끼야 가봐 토끼야 여기로 와봐 오케이 여기 있다 토끼 왜 이렇게 안 잡혀 놔두면 돼요. 근데 왜 정보가 3개일까요? 또 버그일까요? 버그 기차 오늘 또 오면 진짜 저 버그예요. 맞아 캠프파이어가 5여가지고 괜찮아요 무적이에요 무적 아니요, 무적 아니에요. 왜요? 꺼져요. 비추코 어제 그거 있잖아요, 빗줄이. 이게 안 막았다 18이요. 일단 얘네들은 그냥 나무라 해 트롤?
아, 여기에 트롤이 있었다. 파밍하겠죠. 파밍하고 있을까요, 과연 그 사람들이? 그냥 놀 것 같아요. 나무를 캐야 돼요. 왜냐하면 지금 아, 배고픈 사람한테 살아남기 땅. 챌린지야 이게 바로. 뭐야? 잘. 뭐야? 얘네들은 그냥, 아 이제 구하네? 아, 아파. 아니다. 지금 얘들 왜 캠프파이어가 벌써 꺼질라 하지? 막 이러고 있네요. 세개 치우니까 그렇게 많이 치워지지가 않네. 연료 케이스터가 연료 퀘스터가 안 보여요. 네 계속 찾는 팔일천데 뛰년 나가서 자살을 하고 오겠습니다. 이제 왜요? 끝낼 시간이 된 것 같아요. 끝낼 시간. 자살팀 띵띵유 밤에 나가가지고 죽어보고 있습니다. 손전등 권총으로. 하나를 자신이 파밍했던 걸 닫아둡니다. 권총으로 이거 다 어떻게? 쏴요. 다 쏴요. 아이한테 쏴요. 아니 저 토끼한테. 자, 띵유 자살하겠습니다. 부엉이 올빼미 뒤에 올빼미. 무서워가지고 안 될 것 같아. 우와, 저 아이 그냥 끝내겠습니다. 자, 그럼 디저스트 구독해요. 아니에요. 무닥불에서 리스폰을 하는 그럼 해요? 네. 안녕히 계세요. 디저스트 구독해줘요. 그럼 다음 시간에 만나요.